హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. మీరు కూడా చాలా బాగుండాలని కోరుకుంటున్నాను. ఈరోజు వచ్చేసి రెసిపీ ఏంటంటే చికెన్ ఫ్రై అండి. సండే కదా, స్పెషల్ ఉండాల్సిందే కంపల్సరీ నాన్ వెజ్. సో నీట్గా 1/2 కిలో చికెన్ని నీట్గా కడిగేసుకొని 2 టైమ్స్ కడుక్కున్న తర్వాత ఉప్పు, పసుపు, కారం, గరం మసాలా అండి. చికెన్ మసాలా అయినా పర్లేదు, గరం మసాలా అయినా పర్లేదు, మనం ఇంట్లో చేసుకున్న మసాలా అయినా పర్లేదు. నీట్గా వేసేసుకొని తర్వాత ఒక ఎగ్ పగలు కొట్టుకొని వేసుకోండి. తర్వాత కరివేపాకు, కొత్తిమీర, పుదీనా చిన్ని ముక్కల కింద కట్ చేసుకొని వేసుకోవాలి. తర్వాత కొంచెం ఆయిల్ కూడా యాడ్ చేయండి. ఆయిల్ ఎందుకంటే ముక్కకి బాగా పడుతుంది అనమాట మసాలా అంతా. సో కొంచెం ఆయిల్ కూడా యాడ్ చేసుకోండి. తర్వాత ఫుడ్ కలర్ అండి. ఫుడ్ కలర్ అనేది పర్టికులర్ ఏం కాదు, నేను జస్ట్ వీడియో తీస్తున్నాను కదా, కలర్ఫుల్గా కనిపిస్తుంది, పిల్లలు కూడా కలర్ఫుల్గా కనిపిస్తే బాగా తింటారని చెప్పి యాడ్ చేశాను. అది మీ ఇష్టం లేకపోతే అవాయిడ్ చేసేయండి. నీట్గా ఇది మాత్రం ఈ ప్రాసెస్ అంతా మాత్రం 10 మినిట్స్ అన్న నీట్గా కలపాలండి. బాగా ముక్కకి పట్టాలన్నమాట. సో ఇదిగో నీట్గా ఇలాగ కలుపుతూనే ఉండాలి. 5 మినిట్స్ అన్న కలపండి. నీట్గా ముక్కకు బాగా పడుతుంది. కలిపిన తర్వాత మూత పెట్టేసి పక్కన పెట్టేసుకోండి. ఒక 1/2 అవర్ అన్న బాగా నానాలి. నానితేనే ముక్కకు బాగా పడుతుంది. ఫ్రిడ్జ్ ఉంటే ఫ్రిడ్జ్లో కూడా పెట్టుకోండి. ఫ్రిడ్జ్ లేని వాళ్ళు బయటనే పెట్టుకోవచ్చు, నో ప్రాబ్లం. నీట్గా మూత పెట్టేసుకొని ఒక 10 మినిట్స్ అన్న, 10 to 20 మినిట్స్ అన్న. ఇందాక వచ్చేసి నేను అల్లం వెల్లుల్లి పేస్ట్ వేయడం మర్చిపోయాను. ఇప్పుడు వేసి మళ్ళీ కలిపి మళ్ళీ 10 మినిట్స్ పక్కన పెట్టాను అనమాట. సో ఇది నానే లోపల మళ్ళీ ఆయిల్ హీట్ చేసుకుందామని స్టవ్ ఆన్ చేసి మూకుడు పెట్టి ఆయిల్ పోసానండి. ముక్క మునిగేదాకా ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ఇలా ఒక్కొక్క పీస్ వేసేసుకుంటామేనండి. నీట్గా ప్రాసెస్ అంతా పెద్ద కష్టమేమి ఉండదండి, ఓపిక చేసుకోవాలి. కానీ పిల్లలు ఇష్టంగా తింటారు కదా. సో ఒక 1 కిలో తెచ్చుకున్నప్పుడు ఒక 1/4 కిలో అన్న ఇలా వెరైటీస్ చేసుకుంటే పిల్లలు ఇంకా లైక్ చేస్తారనమాట. సో నేనైతే ఎప్పుడు ఇలానే చేస్తాను. సో అంతేనండి. ఇదిగోండి నీట్గా వేగడానికి మాత్రం ఒక టైం పడుతుంది, కొంచెం ఒక 10 మినిట్స్ అన్న పడుతుంది ఒక్కొక్క వేసి వేగడానికి. సో మీడియం ఫ్లేమ్లో పెట్టే వేయించుకోండి. ముక్క బాగా ఉడుకుతుంది అనమాట. త్వరగా అయిపోవాలి అని హై ఫ్లేమ్లో పెడితే ముక్క మాడిపోతుంది, లోపలేమో ఉడకదు అనమాట. మనం ఇందాక ఎగ్ వేసాం కదండి, అందుకని ఆయిల్ బుస్మని పొంగిపోతుంది చూడండి. ఇదిగోండి అంతేనండి. మళ్ళీ ఇంకొకసారి ఉన్నాయి కదా, మళ్ళీ ఇంకొకసారి వేసాను అనమాట. ఈ ప్రాసెస్ అంతా పెద్ద టైం ఏం పట్టదు, కొంచెం ఓపిక చేసుకోండి. నా ఛానల్ ఇదే ఫస్ట్ టైం చూస్తారా, ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అంతేనండి, రెడీ అయిపోయింది. దీనిపైన కొత్తిమీర డెకరేషన్ చేసేసుకొని సర్వ్ చేసేసుకుంటామేనండి. ఉత్తి తింటారు, లేకపోతే రసం పెట్టుకుంటాం కదా, సైడ్ డిష్గా కూడా బాగా యూస్ అవుతుంది. అంతేనండి. ఇదిగోండి నీట్గా వచ్చేసినాయి చూసారా. నా వీడియోస్ నచ్చితే లైక్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి. చాలామంది సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారు. థ్యాంక్ యూ వెరీ మచ్, బాయ్.